Backup Pro。 MacBook 是一款功能齐全的多功能磁盘备份工具。本次未来软件园为您带来 Tree Backup Pro MacBook 安装激活教程。首先我们双击打开安装完成的软件进项包。 Tree Backup Pro MacBook 需要断网激活或者使用防火墙哦。我们首先打开网络编号设置进行断网。网络断开后，打开镜像包内的 Tree Backup 9 Installer 安装器。软件弹出 Tree Backup Pro Mac 版安装界面，我们根据引导进行软件安装。 Tree Backup Pro 9 Mac 版正在安装中。软件安装完成，弹出 Tree Backup Pro Mac 版软件注册界面，我们打开软件镜像包内的 Tree Backup 注册码，将 Tree Backup 注册码分别复制入注册页面中，注册码粘贴到 Tree Backup Pro Mac 注册界面，完成后点击 Register。Tree Backup Pro Mac 版软件已经安装激活完成哦。以上就是未来软件园为您带来的 Tree Backup Pro 9 Mac 版安装激活的全部内容了。更多软件相关教程，请继续关注未来软件园。